요새 몸이 자꾸 무겁고 땡땡 붓는 느낌이 자주 오시면 이거 한번 해보세요. 아침에 하면 하루가 개운하고 저녁에 하면 꿀잠 예약이에요. 해외에서 난리난 그냥 개꿀 초간단 제자리 점프인데요. 우리가 평소 걷고 움직이는 건 대부분 수평적인 동작들이잖아요. 이건 일상생활에서 거의 할 일이 없는 수직 운동, 즉 위아래로 털어주는 동작이라서 이렇게 펌프질을 해주면 붓기도 제거되고 노폐물도 쭉쭉 빠진다고 하네요. 외국 MZ들은 뭐 기분까지 좋아져서 인생이 달라지는 갓생 루틴이라고까지 하던데 뭐 또 확실히 나빠질 건 없잖아요. 층간소음 걱정되시는 분들은 점프 생략하고 하면 되는데 이왕 똑같은 시간 투자하는데 효과 떨어지게 그러지 마시고 소음 걱정 없는 운동 매트 필요하신 분은 제가 드릴게요. 풀 영상 확인하시고 받아가세요.